第一集，蜡條。拖窗抾著一粒賴達，伊用大頭拇去掰火刀，圓淋淋、粗白白，煞來切落去，走一條火舌出來，袂輸豆菜。拖窗笑啊，空坎笑，感覺蓋好耍，伊閣切一蓋，共火舌看真足，外殼黃艷艷，心是空色的。彼款孔比透早日頭抑覕佇山後壁面的彼款孔閣較神秘。火燒傷久，火刀燒燙燙，拖窗去予捂著，嗅掉，隨趺佇咧塗跤揣，伊共賴達抾起來，加發現一支蠟條，就共粘起來。阮仔掰蠟條的音樂，拖窗阮仔想講。頂擺風颱暝，阿嬤允准𪜶飼的狗阿布哩入厝內扇風避雨，耍甲當歡喜，啪一聲，失電啊！阿嬤跤手真溜掠，隨共蠟條點予倒。彼暗拖窗記甲一清二楚，雖罔外口口風雄雨，雖罔暗頓敢若青梅配罐頭，阿嬤的面容是遐爾仔慈祥。想起囡仔時，本予人做新婦仔的悲傷往事，目屎插插滴，蠟條綴咧四南隨。這間破後的舊厝仔，罕得有溫柔的光來照。細心倒轉來，拖窗頭害害咧。這擺伊共蠟條點予倒，攑橫橫。予油一點一點滴落飯桌仔，隨後共蠟條的尻川黏起去，裁甲穩達達。拖窗笑啊，笑甲喙角膩澀澀。伊發現蠟條的火和賴達的真誠，攏是長拄圓、黃箍、空心，敢若加一條烏焦的線。會記得老師講過。蠟條的心是用棉洗絞的，油點點仔吸，火就勻勻仔燒。目睭微微，拖窗想欲共油行佇蠟條心的彼款模型看現現，無無，伊啥物攏無看著。拖窗想欲共相予真，哦，火舌死一个，燒一个破空出來。愈來愈大空，展開一幅曠闊的景致，有懸山，有大海，有繁華的都市。暑熱就欲到尾啊！拖窗所有的同學攏去外縣市𨑨迌過啊！有人去台北世百貨公司坐捷運淡水線，有人去墾丁耍水，抑是掠過台灣尾去後山佮原住民學文化。拖窗上大的願望是去遊樂園食冰淇淋，坐刺激的雲霄飛車。拖窗猶未出世，老爸就死啊！媽媽佇外圍食頭路趁錢，共伊擲點庄跤，久久仔才轉來一擺。規个暑熱，拖窗就是守佇咧阿母莊，佮阿嬤相對看，掠殺母相咬，一步攏無踏出去。悲哀啊悲哀！囝若吵欲出去耍，就會去予阿嬤修理，罵講：你這个猴死囡仔，毋來共我鬥相共，閣想欲出去𨑨迌？你無想講咱遮爾仔散，遮爾仔可憐，就欲予鬼掠去哦！囝若聽著百句言，拖窗隨共耳孔癀起來，按呢規个熱天吵甲強欲死的機弦就聽袂著啊！想著今年暑熱，伊佗位攏無去，拖窗就厭去，蠟條火煞花去，賰一條烏煙若掩筆的心，寫甲歪哥刺穿。拖窗共蠟條點予倒，隨歕予花，點倒，歕花，點倒，歕花，點倒，歕花。無聊甲欲死啦！伊共ライター撇掉，牽著日誌，啪一聲，彼个聲音拍醒拖窗，予伊躡跤、伸手，共一張日誌紙理落來。日誌紙薄離絲，拖窗寬寬提去火舌頂頭，紙隨燒起來，聲音時時爍爍，敢若放火燒田，無偌久全變做灰，無夠氣，拖窗嫌無夠氣，閣驚予阿嬤摠著，變巧共日誌規个掀起來，按年尾開始理，一張一張疊做規圓，佇飯桌仔頂擺敢若旗子。當時耳仔敢若聽著老師的教示：火是不食危險的物件，毋通濫散。若是共插，會火燒厝，代誌就大條啊！拖窗共火配予花，規个厝內暗嗖嗖。這時室內賰一拍蠟燭光，拖窗面鏡我，目睭瞌起來，彼願願離開這个無聊無伴也無莊，去遊樂園食冰淇淋，坐雲霄飛車飛上天。一拍無夠光，拖窗邊頭共日誌紙球點火。第一圓、第二圓、第三圓，十幾圓球燒甲光影影，日誌紙成做火海。阿布里大聲吼，吼甲欲起痟。忽然間有風口入來，共紙球扇落去塗跤，連對油膩膩的報紙遐去，火煞旺旺燒。代誌大條啊！拖窗欲救火嘛無法度，袂輸火鳥放出籠，化做風風飛上天。